안녕. 메르야, 안녕. 메르야, 메르야. 메르 뭐해? 만져줘? 바닥 보고 있지요. 저 안에서 끓이고 두 개용 그게 순두부. 국수는 여기서. 고기랑 비빔.
어디로 걸어가래? 이렇게 쭉. 저기 유채인가? 되게 신비롭다 여기. 이런 건 원래 뭐였을까? 정체가. 화살표 여기다 하고. 근데 뭐 돌이 있어야 돌을 주워야. 그래서 지금 평소보다 별로 없었는데? 그럼 포토존이 어디지? 여기 원래 유채가 원래 얘네들이 있으면 주문 나가면 여기 태웠나? 아버지 주문 나가? 수도 먹어 그러면. 물 잔이 좀 있을까요? 물 잔이 있을까요? 아 여기. 보리쌀. 우와, 봐봐 현진아. 고추. 장난 아니다. 하나는 소라겠지? 또 문어고. 우와. 저 옛날에 이런 분위기 아니었는데 뭔가 이상하다 해서 검색했더니 이전 맞아. 들어갈까? 저희 주문 좀 할게요. 답답해? 나도 더워. 짠! 제가 바라는 거는 그렇게 얘기하잖아요. 그러면 뭐라고 얘기하잖아요. 제가 그럼 모든 걸 다 알고 집었어.